ยังสวยๆ อยู่ เอ้ย โอ้ย ยังงาม ยังแข็งอยู่จ้ะ พุ้นน่ะ โอ้ งามอยู่ ดอกมันยาว เอา ขาโกนแท้ ขาโกนสวยเลย นี่จ้ะ สวยจ้ะ มีดอกสวยๆ ดอกหนึ่ง นี่เพื่อนของเพื่อน เห็ดสวยเลย มีเพื่อนนะ เห็ดอันนี้เขามีเพื่อนนะคะ จ้ะ อีกดอกหนึ่ง สวย มีเพื่อนบ่จ้ะ เก็บไป ดอกกำลังน้อย คุณประกรณ์เอากระต่าไป ลาดขา งามเป็นงามว่าจ้ะ พุ้นน่ะ นี่ดอกบักงามเลยจ้ะ ใหญ่ๆ พุ้นน่ะ สุดยอดมาก จ้ะ เห็ดนี่ งามจ้ะ ดอกเห็ด โอ้ย สะออนดอกเห็ดจ้ะ นี่ นี่จ้ะ ปูดๆ อยู่ เอ้ย คันกล้องสั่นกล้องสายกะขอ ดอกบักใหญ่ โอ้ย ขาน้อยจ้ะ งามๆ เลย งามจ้ะ กันกับเห็ดจ้ะ เห็ดกับใบไม้กับสีคือกัน อันใดเห็ด ออกอยู่เดิ่นเลย ออกอยู่เดิ่นเสย โอ้ ดอกเห็ด นี่จ้ะ สีเดียวกับใบไม้โพดเนาะ วางก่อน เอาออกหลาย วางลูกก่อน เอาออกหลาย ลวกๆ เออ อยู่เดิ่นทางใดทางยากติ มันสีเดียวกันติ วันอาทิตย์น่ะ เป็นกลุ่มเป็นกลุ่มพุ้น มื้อนี้อยากห่างตัวนี้ แม่น เอาแต่อยู่เดิ่นนี่ล่ะ ถ้าเพิ่นออกแท้ๆ น่ะ นำของนำทางน่ะ มาเจออยู่นี่ล่ะ เป็นกลุ่มนะพุ้น ยาวมาแต่พุ้น นี่จ้ะ พ่อแม่พี่น้องจ้ะ อันมานำกันหลายคน เฮาก็ต้องได้เว้านำกันแหน่เด้อจ้ะ ขอโทษขออภัย บ่เป็นหยังเนาะจ้ะเนาะ อันการเบิ่งคลิปเบิ่งหยัง ฝรั่งฝั่งโขงละมักคนเว้านะจ้ะ คนเงียบๆ ฝรั่งฝั่งโขงละบ่มักเบิ่ง มันแล้วแต่คนเนาะจ้ะเนาะ คนบ่มักอีหลีมาย่างบ่ได้เด้อ ป่านี่นะ มันต้องคนมักแท้ๆ เด้อจ้ะ มันเมื่อยแท้เด้ ย่างบ่แม่นย่างใกล้ บ่แม่นย่างใกล้เด้อจ้ะ เพื่อจะเห็นเด้อ พายเห็ดอ้อมป่าอีกจ้ะ เต็มท้องเลย หวา ฝรั่งหรือคนไทยล่ะ นี่ โอ้ พุ้นดอกหนึ่งจ้ะ พุ้น เดี๋ยวบ่เห็น โอ้ ตาเนาะนี่เนาะ จ้ะ เบิ่ง ตั้งแล้วก็เหลียวเบิ่งจ้ะ มันก็เห็นไป เซฟอีกแบบนึงอะนะเท้า เซฟอีกแบบนึงที่ข่อยเว้าอะนะ โอ้ จังหวะข่อยก็ว่า เบิ่งดีๆ เพิ่นตีวงก็บ่เห็นดอกเห็ด มืดหลาย ขาบักใหญ่เลยพุ้นน่ะ อ่ะ ขอนะ ขอนะคะ ดอก เขาตีไว้แล้ว ดังคอกคากคอกคากเลยเนาะ เสียงตาบ นี่จ้ะ นี่จ้ะ โอ้ โชคดี โชคดี โอ้ โชคดี โชคดี พุ้นน่ะ มีแต่เห็ดงามๆ พุ้นน่ะ หลายดอก ตั้งหลายก็ยังว่าโชคดีขนาด ปื๊ด นี่จ้ะ ย่างกาย บ่เห็นดอก กะรุ่นนี้ยังว่าเบิดป่า เด้ ป๊าด คู่ ป๊าด เอาแม่ แต่ละดอกเนาะ สุดยอด อ่ะ โชว์สิครับ พอแล้ว บ่ต้องไปแบกมันหรอก คุณประกอบบ่เบิดขา พุ้นน่ะ เบิดอ่อนจู เก็บมันๆ จ้ะ เห็ดป่านี่ เก็บเห็ดป่านี่มันคัก นี่ สวยๆ เลย เอ๋ อีกแล้วนี่ ดอกอันหัวดำๆ หั่นน่ะ นี่ เห็ดก็ได้ นี่จ้ะ สวย โอ้ ขาบักยาวหนึ่ง โอ้ ขาเพิ่น โอ้ ขาเห็ด แต่ดอกงามๆ ดอกหนึ่ง ดอกหนึ่งสวยๆ เวอร์อยู่ โอ้โห สวยจ้ะ ดอกนี่ อืดปูดอยู่ ดอกน้อยนี่เน่าแล้วจ้ะ นี่เด้ เน่า เออ นี่ไง มีแต่ดอกสวยๆ เลย ตาฮัก เออ สองดอก เออ เอาไว้ซะนี่ สองสามดอก เอาไว้ซะ เอาดอกนี้จ้ะ สวยๆ ตาคนเฮานี่ก็ได้เนาะ บ่เห็น เห็นมันบ่มันเนาะ ขารุ่นเดียวกันเบิดเลย อันนี้สีเดียวกัน หาคนประกอบตัดถ่า จะมางามแท้พ่อมึง น้อย ๆ น้อยหลอดๆ แอดแลดอยู่เนาะ งามแท้งามว่า ตัดซะขาวจูนพูนเลยจ้ะ ครับ ขึ้นไล่เลี่ยกันเบิด รุ่นเดียวกันเนาะ เลี้ยงระดับกันอยู่ ตัดซะจูนพูนเลยจ้ะเบิ่ง เหลาๆ งามขนาดเลย อ่ะ ดอกนี้บ่เห็นนี่นะ เดี๋ยวมันวางถุงใส่หัวหัก เหลาๆ จะงามเลย ใส่ตู้แข็งไว้เมือเมืองไทย รุ่นเดียวกันหมดรุ่นนี้ รุ่นนี้แหละแพ็คละงาม แพ็คอัน แพ็คอันอัดสูญญากาศ ไปเฮ็ดไว้แหน่เด้อ รุ่นนี้งามๆ หาแต่รุ่นน้อยๆ เฮ็ดไว้ ยามเมือเมืองไทยมันง่ายดี เพราะว่ามึงเฮ็ดไว้เนี่ยยังบ่เฮ็ดอยู่ แต่สวยๆ ทั้งนั้นเลย โอ้ ดอกนี้นะ เออ ต้องมีหมู่ ย่างเบิ่งอ้อมไกลๆ โอ้ เต็ด โอ้ มีแต่อันตัวใหญ่ๆ ขา ร่างกายบ่เห็น โอ้ย ขาคือโวเบิดเนาะ ลุ่มทางนี้เนาะ นี่ เซฟรุ่นนี้เด้ แม่นเห็นแล้วหั่น หัวละ นี่ เอ้ย เห็ดป่านี่แต่ละดอก เอ้ย อยู่ ตดโปดอยู่ก็บ่เอามัน ขาดจ้ะ จ้ะ อีกดอกหนึ่งจ้ะ ตุด ดอกหนึ่ง งาม จ้ะ วย สวยงาม โอ้ย อีหมาติด งามงาม แต่ก่อนเราย่างบ่เห็นเห็ด เราย่างกลับคืนไปเราเห็นจ้ะ เราได้ฮอดบ่ เจ้าเก็บมาแล้วบ่ บ่ ได้ดอกเดียวอยู่ ใบไม้บังเด้อ อยู่ป่านี่น่ะ เอา เห็ด เพิ่นเหลือไว้ให้ แม็กซ์ ในกล้องมันบ่เป็นตา มันละบ่งามนะ ดอกจ้ะ หากะขึ้นมา นะ งามแท้งามว่ะ ตัดดีๆ ดีๆ พอแล้ว พอแล้ว ทิ้งลงดู ทิ้ง เออ บางๆ บางๆ บางคือขูดนะ แต่สำหรับบางคือขูดนะ 6 โมงปุ๊บ มีคนย่างตรงมาหาเฮา เราตัดที่สุด หลังมุ่งหน้าตรง เห็นคนอยู่ที่ห่างตรงหาคน กลุ่มที่ข่อยได้แต่ขายาวๆ เท่าเบิ่งนะ ขายาวสุด ยาวแท้ยาวว่ากลุ่มเดียวกัน มันยืดนี่นะ กลุ่มเดียวกัน เอาพองเจ้าคือบ่ใส่ถุงมือจัง เดี๋ยวหันฮู้อยู่ว่าคนอยู่หันทางต้องตรงมา เร็วๆ จ้า เห็ดของเราวันนี้ กองเบ้อเร่อเทิ่มเลย พุ้นน่ะ